ఒక అందమైన అడవిలో జంతువులన్నీ దీపావళి ఉత్సవానికి సిద్ధమవుతున్నాయి. దీపాలు టపాకాయలతో అడవి వెలిగిపోతుంది. కానీ ఒక నక్కకు దురాశ ఒడిగింది. నక్క ఎలుగుబంటితో, ఎలుగు, అడవి టపాకాయలన్నీ దొంగిలిద్దాం, రాత్రంతా పేల్చి సంబరం చేసుకుందాం. నక్క, ఇది సరదా కాదు. రాజసింహానికి తెలిస్తే మనం ఇక్కడ ఉండలేం. భయపడకు, ఎవరికీ తెలియకుండా చేద్దాం. రాత్రి నక్క ఎలుగుబంటి రహస్యంగా టపాకాయలను దొంగిలించాయి. అవన్నీ ఒక చోటుకు తెచ్చుకొని చెట్టు కింద పేల్చడం మొదలుపెట్టాయి. ఒక టపాకాయ చెట్టు ఆకులకు తగిలి నిప్పు అంటుకుంది. చెట్టు మండసాగింది. చెట్టు కొమ్మల్లో ఒక చిన్న కుందేలు చిక్కుకుంది. ఎవరైనా ఉన్నారా? సహాయం చేయండి! ఎవరైనా ఉన్నారా? సహాయం చేయండి! నేను ఈ చెట్టు కింద చిక్కుకుపోయాను. నిప్పు నన్ను చుట్టుముడుతుంది. నన్ను ఎవరన్నా కాపాడండి! చిన్న కుందేలు ఆర్తనాదం విన్న ఒక ఆడ కుందేలు వెంటనే రాజసింహం వద్దకు పరిగెత్తింది. ఆ కుందేలు ఆందోళనగా, రాజా, చెట్టు మండుతుంది. మా చిన్న కుందేలు అక్కడ చిక్కుకుంది. నక్క, ఎలుగు టపాకాయలు దొంగిలించి ఈ ప్రమాదం సృష్టించాయి. రాజసింహం కోపంగా, ఏమిటి? నక్క, ఎలుగు దీపావళి సంబరాన్ని నాశనం చేశాయా? వెంటనే చెట్టుని కాపాడాలి. రాజసింహం పరిగెత్తుకుంటూ వచ్చి చూస్తుంది. సింహంకి ఏం చేయాలో తోచలేదు. అటుగా వెళ్తున్న ఏనుగుల గుంపును చూస్తుంది. వెంటనే పరిగెత్తుకుంటూ వాటి దగ్గరకు వెళ్లి రాజసింహం 4 ఏనుగుల్ని ఇలా అడుగుతుంది. ఏనుగులారా, చెట్టు మండుతుంది. చిన్న కుందేలు ప్రమాదంలో ఉంది. నది నుంచి నీళ్లు తెచ్చి మంటలను ఆర్పండి. రాజా, మేము వెంటనే సాయం చేస్తాం. నది దగ్గరే ఉంది. నీళ్లు తెచ్చి మంటలను ఆర్పుతాం. 4 ఏనుగులు నదికి పరిగెత్తాయి. తొండాలతో నీళ్లను నింపుకొని చెట్టు మీద చల్లాయి. మంటలు ఆరిపోయాయి. చిన్న కుందేలు సురక్షితంగా ఉంది. ఇప్పుడు కుందేలు, ఏనుగులు, రాజా, మీకు కృతజ్ఞతలు. నా ప్రాణం కాపాడారు. జంతువులు నక్క, ఎలుగుబంటిని చుట్టుముట్టాయి. రాజసింహం వారిని ఎదుర్కొన్నాడు. రాజా, క్షమించండి. మేం సరదాకి టపాకాయలు పేల్చాం. ప్రమాదం జరుగుతుందని తెలియదు. మమ్మల్ని క్షమించు రాజా, మేము తప్పు చేశాం. దీపావళి సంతోషం కోసం, నాశనం కోసం కాదు. మీ దురాశ, బాధ్యతారాహిత్యం అడవిని, చిన్న కుందేలును ప్రమాదంలోకి నెట్టింది. ఇక మీకు ఇక్కడ చోటు లేదు. వెళ్ళిపోండి. మీ వల్ల అడవి సంబరం దాదాపు చెడిపోయింది. ఇక ఈ తప్పు చేయకండి. నక్క, ఎలుగుబంటి సిగ్గుతో అడవిని విడిచి పారిపోయాయి. అడవిలో జంతువులు దీపావళి ఉత్సవాన్ని శాంతితో సమైక్యంగా జరుపుకున్నారు.